సో, మనం కామన్‌గా చూసేదేంటంటే దగ్గు, జలుబులు లేదా ఏదన్నా ఒళ్ళు నొప్పులు ఇట్లా రాగానే వెంటనే మనం మెడికల్ షాప్‌కెళ్ళిపోయి సిరప్పులు తీసుకొని వాడేస్తూ ఉంటాం. సో, బెటర్ ఏంటంటే అలాంటి సింప్టమ్స్ అలాంటి లక్షణాలున్నప్పుడు మనం ఒకసారి డాక్టర్‌ని కన్సల్ట్ చేసి, వాళ్ళ సజెషన్స్ తీసుకొని సిరప్స్ తీసుకుంటే మంచిగా ఉంటది. అండ్ ఎందుకంటే మనకి కరెక్ట్ డోసులు తెలీవు. ఏ మెడిసిన్ దేనికి వాడాలో ఎగ్జాక్ట్‌గా తెలీదు కాబట్టి ఇట్స్ బెటర్ నాట్ టు టేక్ ఓవర్ ద కౌంటర్ సిరప్స్ అండ్ బెటర్ టు కన్సల్ట్ ఎ డాక్టర్ బిఫోర్ టేకింగ్.